কাটিলাইমু, আমি কইছি। লা কুওয়াতা ইল্লা বিল্লাহ। এই শব্দটা কওয়া ঠিক আছে? আমরা কিতা রে? আপনি, আমি মারা গেলাম, আপনি জেল খাটেন, আপনি আমার জন্য দিতে পারবেন? আমি গাড়ি চালিয়ে সকলো আপনার লাগি মিছা নি? আর আমরা খালি আছা। তবে বাবা, আল্লাহ সবাদ দিলে কথা কইলেই না। কথা কইলে শেষ হয়ে যায়। কইলে কথা। তে তো আল্লাহ সবাদ দিলে আমারে, আমি আর কাগজ, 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 ড্রাইভিং লাইসেন্স আছে না? কোথায় আছে? কাগজটা রয়েছে দোকানে, পা ধরে নিয়ে আসতে। আপনি কাজ করেন, ও বলেন। আপনি যে দাদা ভাই, আপনার কাছে চাবিটা। ওই যে আপনি কইলেন মানুষ বললে কিন্তু ও জেল খাটবে, এখানটা কওয়া ঠিক হইছে নি আপনার? আমি বললাম যে এতক্ষণ ভিতরে গাড়ি সাইড কর, সাইড করতে করতে কি কথা না? ও, ওখান বসে আপনার কাছে চাবিটা আমাকে দেন, চাবিটা আমাকে দেন। আপনার লাইসেন্স আছে? গাড়ি খাতর লগে লাইসেন্স আছে। তাহলে নাই আপনার কাছে? না, আমার কাছে নাই কোনো। রেখে দেন। একটা মিনিট ভাই, আপনারা শুরু থেকে আসলে তো দেখছেন তো, তাইন ভুল স্বীকার করতে রাজি না। এখন প্রশাসন আইছে, আমরা প্রশাসনের উপরে ছাড়ি দিলাম। বাংলাদেশ এটা আইনের দেশ, আইনের শাসন প্রতিষ্ঠিত হইছে, এখন আইন এখানে প্রতিষ্ঠিত হইছে। সোজা কথা, শেষ। লাইভর, লাইভর। আর আইতে কোনো সময় কইও না। আমি কই আপনারে, আমরা বেশক বললে রে, তুমি বাচ্চা কাচ্চা, সেই এমনে, সেই এমনে মাতে পাবলিকর মাঝে। ও বাবা, বাবা, এখন আপনারা একটা কষ্ট দিচ্ছি, আল্লাহর কাছে মাফ করে দিন। মাফ চাইলে মানুষ বড়, আপনি কিন্তু না, ওখানে কইতে পারেন। ও ভাই, ও ভাই, বাবা, ও ভাই, ও ভাই, ও সাংবাদিক ভাই, আর ও সাংবাদিক ভাই। না ভাই, রে। না, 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 আমার দুইটা কথা আছে। আমার দুইটা কথা আছে। ভাই, সবার সামনে করজোড়ে কইতে হইব যে আমি যা করছি, রং করছি। ওই যে তাইন কইলা, তাইন কইলা, আমি মারিয়া জেল খাটবো। তানরে এই রাইট কে দিল মানুষ? আমরা তো আপনারার লাগি কাম করি, আপনারার লাগি শ্রম দিই। মানুষ তার লগে খারাপ ব্যবহার করলা। আপনি আমার খারাপ ব্যবহার করলা, আমার সংগঠনের। আমার সিনিয়র স্যার আছে, আসলে আমার স্যারকে আমি জানাইছি। আমি তো উঠতে দিচ্ছি না আপনার গাড়ি চার্জ করা। আমি রাস্তার কাম করি, রাস্তা শৃঙ্খলা ফিরাইবার লাগি। আপনারা শৃঙ্খল ভাবে আইছেন, আমরা এর লাগি আপনারে থামাইছি। আপনি আপনারা হাইকোর্ট দেখাইও না, দেখাইও না। ভুল বুঝছো। সমস্যা। আপনি ভুল বুঝছেন, সবে মনে, সবে খুশি হইলে আপনি প্রতিজ্ঞা করুক্কা, ভবিষ্যতে কোনোদিন ওভারলোডিং করে গাড়ি চালাইতা না, আমরা তার বস্তা গাড়ি চালাইতা না। আমরা তার বস্তা খুলিয়া দিলাম, এটার লাগি আমরা। কিন্তু আপনি সবার সামনে, সবার সামনে হোক, আমারে না, সবার সামনে হোক, সবার সামনে হোক। ঠিক আছে, তাই বলছি, তাই বলছি। ঠিক আছে, ঠিক আছে, ঠিক আছে। ওকে, আমরা তাহলে ইয়ে করে দিলাম এবারের মতো। আপনারার প্রতি অনুরোধ, আমরা নিরাপদ সড়ক নিয়া কাজ কররাম দীর্ঘদিন ধরি, সড়ক শৃঙ্খলা ফিরাইবার লাগি আমরা কাজ কররাম। আপনারার কাছে অনুরোধ যেন ওরা যে কথা দেখবা, ওরা প্রতিবাদ করবা।